来了，快快请坐。 哎呦， 红娘姐，事情怎么样了？ 哎，不要啥了，不济事了。 不济事了？ 小姐恼了。 小生的简帖是一道为亲的符咒，定是小娘子你不肯用心哦。 我不肯用心？哎呀，张先生，天在头上的，你那个简帖写得好啊！只愿你先生明天，怎生我红娘为慢？若不亏小姐素相怜，今朝险些就犯了案。从今后相会少见面难，劝先生早定过，居兰成山。哎呀，张先生，再也不必收拾你的礼服了。啊，怕小姐唤我，我要回去了。 哎，红娘姐，只有你是我的救命神仙呐，你这一走，我这病儿。 哎呀，张先生，我又不是太医，我管不了你们的事的。 红娘姐，你不能走呀。 哎呀，张先生，我为了你那个简帖儿，小姐都看到功夫打我了，你还来怪我？为了你恩情美满，险些儿命要拆散。 红娘姐，话都说死也没有用了，只有你是我的救命神仙呐。 哎呀，张先生，经不起他电话儿多生烦，好叫我所以做人就是神仙也没有法子呀。哎，我只管他吩咐些什么，小姐未必在此。那，你自己拿去看吧。哎呀，红娘姐呀！张先生，你这是什么呀？ 小姐恼我都是假的，她要我今先为证。 张先生，这上面写的怎么样？ 哦，来来来，待你细想想，迎风自半开，隔墙花影动，疑是玉人来。 张先生，你不要念了，快解与我听吧。 喏喏喏，待你细想想，小姐让我越上就去。 小姐今夜没有了你。 此乃诗意哟。迎风自半开，那西厢的角门儿开着等我呢。 开门？ 隔墙花影动，小姐要我跳墙过去。 跳墙？ 疑是玉人来嘛，就是乡绅我来也。 张先生，真个是这样解？ 不是这样解，那你说怎样解？ 哎呀，张先生，真个是这样解吗？ 小生乃猜诗谜的行家，难道还会猜错吗？ 好一个小姐，连我红娘都瞒过了。红娘姐，小生乃读书之人，怎能跳墙啊？ 跳东墙，与红娘两不相关。跳也由你，不跳也由你，你们的事我都不管。小姐啊，小姐，我看你今夜如何瞒得过我红娘啊！ 红娘姐，红娘姐，不管了，不管了。老夫人啊，老夫人，你管了相府之忙，小姐嘛，替我开着角门呢。待爷细想想，迎风自半。哎呀呀呀呀呀，红娘呀，红娘，你快些落下，让月海